ఫగర్ ఫగర్ వస్తుంది పోతే బ్యాటర్ వైర్ పెరుకో ఇది ఆయిల్ వస్తుంది పోతే చూడు మెకానిక్ వద్దుంటే కూడా ఇట్లా వస్తుంది చూడు మన పని ఇవన్నీ గమ్మత్తులు మాట్లాడేదాన్ని కరే ఇవన్నీ మన పని మోటార్ చేంజ్ చేయాలనుకుంటే మోటార్ చేంజ్ చేయాలని నాకున్నా లేకున్నా దాంట్లో పెట్టాను లేదా కాలిపోయిందిరా మోటార్ కాలిపోయినట్టుంది మోటార్ పైన మోటార్ కాలిపోయింది పైన కలిపేది ఇది కలిపేది అంత కలిపేది అదే ఎట్లా కలిపోతుంది పైన మోటార్ ఒకటే కాలిపోయింది సెల్ఫ్ మోటార్ ప్రాబ్లం ఇది